জঙ্গার? ও জঙ্গার! ও সোনাই বিবি! ও হিগুন কানো গেছইন? ডাকি তাকে আইজি হামাই না নিতা। কিতা অইছে? হিগুন কানো? কইতে পারি না, তুই ঘুমো আসলো, ঘুম থাকি উঠি কানো গেছে বাড়ি, আল্লায় জানে। হে জঙ্গার নি? অয়। হে কানো যাইবো আর? বাড়াইতে বাড়াইতে একদম সীমা ক্রস দেওয়াইলিছত। দেখ। হউ দেখ। রোজা রাখিয়া সারাটা দিন কানে আর ফোনো থাকে, রোজা কান থাকি অইতো কছ চাই? কি করে? ই বগারতলি মাত নি, ফোনর লগে রোজার কিতা কানেকশন? ও হুনছত নি, ফরজ রোজা মুকলে বাপর লগে ব্যবহার। আমি বেইমানি মাতিয়ার নি, ফোনো মাতিয়ার যেন। হ্যালো। তে কিতা করতাম? আমি কিতা ইতা নয়া ফোনো মাতিয়ার নি? তুমি খালি কাট কাট করাত থাকো কি? হুনরে নি গুলামর ফুয়ার মাত। হে সারাটা রাইত ফোনো মাতে। ফতার আগ পর্যন্ত গুনগুনর দায় আমি ঘুমাইতে পারি না। কই ফতা খাইয়া ঘুমাইমু, ফতা খাওয়ার বাদেও দেখি আবার হে ফোনো লাগি যায়। তে তুমার মন মন কিতা, তুমিও ফোনো মাতিতায় নি? মাতলে কও, লম্বর দিমু। হুনরে নি গুলামর বাইচ্চার মাত। হে কেন বালা জানের আমি রোজা তার লগে পারতাম না। বাইচ্চা যুদি রোজা ভাঙ্গিলাই, তে 6 মাস যেগুন করছো সারা উদ্ধার করিলিমু আইজকু জানো। আর তুমি এক মাত কান খুলিয়া হুনো, যুদি আমি তুমার বাপ অইতাম বুলে বালে তে। দেখছত নি গুলামর ফুয়া কিতা করছে? ইগিয়ে আমার আন্দার রাইত পাইলে গলা যাবো দিবো। যাও, তুমি এখানে বেশ করিলিরায়। হে কইছে তুমার বাপ অইলে। বাপ অইলে নি? বাড়াইতে, বাড়া যেদিন তুমারে দিবো, হে থাকি বুঝ পাইবে। হর সামনে থাকি হর। হর গুলামর ফুয়া। কিতা অইছে গো মাই? তোর বাপে ধাক্কা মারি ফালাই আমারে মারিয়া আসলা রে বাবা। হে? ইতা কিতা মাতো? তাইন আছান খাই রোজা ধরছো নি? আমরা কিতা রোজা ধরছি না নি? তুমি অনো যাও চাইন। কিতা অইছে তুমার? তুমি আছান খাই রোজা ধরছো নি? তুমি মাইরে যে হিসাবে ধাক্কা মারছো, দুদিন ওয়ালো লাগতো, দাঁত মুখ ভাঙ্গিলো অনে যেন। বালা করছি, মরি গেল না। হুরুতাগুন মানুষ বানাইতে পারছইন না, নিজে তো সারাটা দিন মানষর গুড়ার ঘাস কাটাত থাকি। দুনিয়ার কুবংশ হুরুতা কয়টা। বাবা, তুমার রোজায় কিতা মাথাত ধরাইলিছে না কিতা? ওই দিন তুমি আবুল তুবুল বকিতরায়। ইতা মাথাত তো তুমরা ধরাইছো আমারে। আর যুদি তুমরা আমার কথা হুনতায়, তে আমারে ই মাথাত ধরে না। বাইগান। আমি কিতা কথা হুনি না নি বাবা? আমি তুমার কথা কুনদিন ফালাইছি? কথা হুনো তো, তে এক কাম করো, যাও গরু গুডু লইয়া দিও, যাও। এ বাবা, আর অইতো না, অইতো না। ইগু জিনিস ঠিক না, ইগু গলত দেই। দেখো বাবা, জিন্দেগির পয়লা আমি রোজা ধরছি, আমারে বেশ ফাঁসাফাঁসি করিও না। একটা আমার মাথায় কাম করের না, কুনবালা কারে ধরমু। তো সিধা সিধি কইলে না, তুমিও আমারে ফিটিতা, হেন তো আমারে গলা যাবো দিয়া গিয়া হারছো। কিতা মাতো বাবা, হে তুমার গলা জবো দিলার নি? ই বাড়ির মাঝে বড় ফুয়া অইলে আমি, গলা জবো দিলে আমি দিতাম, হে দিতো কিতার লাগি? যেতা মনে কয় এতা করো, আমার আর কুনু লাইন নাই। আমি গিয়া লাস্টে হামসায়াত গিয়া বিচার দিমু। ইতা ফুয়াইন লইয়া আমার আর চলতো না। কুকুর জন্মাইলে মনে কয় বালা আসলো, তোমার তাহলে না জন্মাইয়া। বুঝছি, আমিও যাই গিয়া গরু গুডু লইয়া দেই, আর নাই গরু গু আইজ উপাস মরবো। ইয়া ফুয়াইন তো রাতে দিছে ইয়া চলা যাইতো না। মানষে তো কইতে কইন, তুমার তো এক ফাল ফুয়াইন, ওটার উপরে তুমি চলি যিবা। অইলে আমি চলি আর কিলা, আমি জানি। গুলামর বাইচ্চাইন্তে অনর খের হন হরাইন না। যাই গরু গুডু লইয়া দিয়ে। এ হুরু বিছু এগু ইবা কান থাকিয়া। ওই বা কানো গেছলে রে? ও অনো গেছলাম। ও অনো গেছলাম। মুখর দি বাড়ি শান্তি উড়াইলি জানিস। বাড়ি যা। তুমি কই যাইতা? আমি গরু গুডু লইয়া যাইতাম। গরু আমি ডুলাইয়া দিয়া আইছি। গরু ডুলাইয়া দিয়া আইছত? কার খেতো দিছত? খেতো নায় বাবা, আমি মুগুরিগুর পাইছি না গরুর কুটির তলে, ওতালাই গরু গলাতেই ছাড়িয়া দিয়া আইছি। টাইট মারি লইছে রে গুলামর ফুয়া, তোর এই বালফান আমি থেকে লাগাইছে। ওই তুই জানোস না নি গরু এগু গলা থাকি ছাড়িলে ধরা যায় না। এখন তো যাইবো গি বসন বেটার খেতো। হাই রে, হাই রে, তোরা কে কে কইয়া দিছিল গো উস্তাদে করতে? ধরো গুলো। দেখরায় নি, দুনিয়াত গরু দেখা যার না, কিতা করছে আল্লায় জানইন, খেগুর কিবানে একদম ফসল খাইয়া জাগা লুয়াইলা। দেখরায় নি, ইনো নাই। গুলামর ফুয়াইন কাম করইন না, করইন না, করইন না। আর যুদি করইন, তে তিনজনে করে যে জোড়া দেওয়া লাগে। দেখা আর খোদাই। ধুর, ভালা যাই গিয়া বাড়ি। বিকালে এমনেও খাইয়া পেট ভরিয়া গেলে যাইবো বাড়ি। ধুর, আল্লার, আল্লার, ঘুমও লাগে না পেটর ভুক। দিনও যার না। কিতা করতায়? ও গুটা, ও গুটা। কিতা অইছে ভাই? কিতা করস? খালি বাউটা চক্কর দিরে, রোজাও তো রাখস না। ভাই, খেতেদি গিয়া দেখস না কিতা লাগি? গরু ছাগলে খাইয়া কিবা খেত নষ্ট করি ফালাই দিরা। আচ্ছা, যাইমু। যা, যাইমু নায়, এক মাস থাকি কিতা কররে? আইজ 15 রোজা অইয়ার। আমি যাইতে পারি আর না করি, তুমি তাইন উলাল দেখিয়া বুয়া। বাড়ি যাইমু। তাইন বড় অইলা করি খালি অর্ডার দিতা, বন্দো যাইতাম আর আমিও যাইতাম। তাইন চিপ মারাইয়া ঘুমাইতা, আছানকা রোজা ধরছইন তাইন। যাইতাম না। বগা আমার, আমি ভাবছি তানর কষ্ট অইবো, তার লাগি আমি গরু ওগু ডুলাইয়া দিয়া আইছি। এখন ডুলাইয়া দিয়া আরো বিপদি অইলাম নি, তাইন আরো উল্টা আমার উপরে গরম। ই বুড়া বয়সো কইয়ার কষ্ট করবা, আমি ডুলাইয়া দিলাই। না, এখন গাইল উল্টা আমার উপরে পড়ে। দিয়া ভুল করছি। হেৎ। ও মাই, এইন কে? এনর তালুয়াতে গুদি দিতাম। ও মাই রে মাই, মাই রে, সব গালি এ মাই, গুরু তো ইগু তো দেখিয়ার ফুরদাঙ্গর ফুয়া। বউত ফুঙ্গা যারো হুরুতা। আইজ ধরতে পারতাম, তে তার ঝুনঝুনি ফাটাই ফেলাইতাম। তার বাপর গেছে আইজ বিচার দিতেউ লাগবো। বগা গরু বগা, বাল ফাকনামো করিয়া ছাড়িয়া দিয়া আইছইন গরু। যুদি হাঞ্জাবালা গরু আয় না, তানর ফিটির থাকি উদ্ধার করমু গরু। ইয়া আল্লাহ, বসন রে গিয়া কই, হেগুর গরুয়ে তার আস্তা বাগান মুড়াইলার, না কইলে সব একদম বিনাশ করিলিবো। বসন! ও বসন! হেগুরে? আকেল নি? ওই, ওই। ও ভাই, আয় ভাই, আয়, কিতা অইছে? ভাই, তুমার গুয়া বাগান, হেগুর গরুয়ে একদম মুড়াইলা ডাইরেক্ট। কিতা মাতস বে ইতা? আমার হুরু ওগুরে নু ফাটাইলাম দেখাত। যাও, কিতা মাত মাতো। বন্ধু হেগুর গরুয়ে সাইড থাকি মুড়াইলার, আর তুমি কইতরায় খানো কিগু বন্ধু ফাটাইছো? তুমার ভাই নু দেখি দাঁড়িয়ে বুয়া। হে, কিতা মাতস, হে গেছে না? দেখরায় নি, বেইমানর বেইমানে আমারে কইছে, হে যাইবো, আমি নিশ্চিন্তা বই রইছি। এই, কিতা রে? কিতা? তোরে কিতা কইয়া দিছলাম আমি? ও আচ্ছা, আমি ফাউরিলিছি, যাইয়ার। ওই। বন, বগার ঘরো বগা, এখন যাওয়া লাগতো না তুমি, বও। ওই, আয়, আয়। তে তুইও কিন্তু তুরা খাদাইয়া দিয়া আইলে কিতা অইলো নে বেটা? আইজকু কুন কিয়া অইবা? যার ছাগল পাইমু, গরু পাইমু, একদম মার্ডার। খানো রে গরু, দেখি গরু, ও না, লো না। বাদে গরু তো কইবে, ও দেখো, একটা গুয়ার ছাড়া রইছে নি। সব গরু তো মাথা খাওয়া দেখায়। আচ্ছা, তোরে বরবাদ করিলিছে। ও বাসাও। ইয়া মাবুদ, আমার খেত বরবাদ করিলিছে রে। একটা গুয়ার ছাড়া আগা ওই নাই। গরু হেগুর আছিল দেখছত নি তুই? গরুগু ফুরদাং পাশে রইবো। এ? ফুরদাং পাশে রইবো, দোলা কিছু। এই বেইমানে মানে না তো ইগুর গরু খোয়ার বাদে। উবা, আমি ফটো ভিডিও বানাইয়া লইয়া যাই। ফটো ভিডিও লো। আল্লাহ মাবুদ। ও দেখ অবস্থা করছে কিতা রে, ইস। সাইড কে সাইড নষ্ট। ও বেইমানর বাড়িত যাইতাম, এখন তো হে বিশ্বাস করা লাগবো। বসন ভাই, তুমি যাও বিচার লইয়া, বুঝছো না নি? আমার তোরা বাজারো কাম আছে, মুই বাজার থাকি গিয়া আই। আস না লগে, 10টা মিনিট লাগবো। না, না, মুই তোরা ইমার্জেন্সি যাওয়া লাগে, তুমি যাও। ওই বাবা। ও ফুরদাং মিয়া, ফুরদাং! কাকু বে! তুমার মার হাই। বগার ঘরো বগা ভাই, বারে দি বারো। এ কিতা রে, ইতা কিজাত ব্যবহার? তে কিতা, তুমারে হুঙ্গা দিয়া মাতিতাম নি? ইগুন তুমার প্রাপ্য হক, অতার লাগি দিছি। ওই বেটা, কিতা মাতিরে, তুরা বুঝিয়া মাত। তোর মার বিয়া দেখছি আমি, চড়াইয়া দাঁত ফালাই দিমু আবু। তে তুমারে কিতা এখন আব্বা ডাকিতাম নি না কিতা? দাঁড় বেটা, বন্ধ কর। আইছস কিতা লাগি অখন ক। আইছি কিতা লাগি নি? ওই দেখো। গরু দিয়া কিতা করছো আমার খেতর অবস্থা? কিওর আমার গরু? ওই দেখ বেটা, আমার খেতর অবস্থা করছত কিতা? দাঁড় বেটা, হেগুর মরিচ বাগান তুলিয়া লই আইছে ফটো করিয়া। ইখান আমি জানতাম, তুই বেটা ওলা মাতিবে। তুমরা হউ যে খানদানি বেইমান। এই বেটা, এই খানদান তুলিয়া মাতিস না। ইনো আমার গরুয়ে খাইছে বুলিয়া সবুত কিতা? সবুত নি? তে সবুত লাগবো না নিতে? আরেক দিন যুদি গরু আমার খেতো পাইলাই, তে মালিক সুদা। করে তো করে লইয়া যাও। দেখবে রে বেটা। দেখবে রে বেটা। গরু এগু ফালিতে ইত্তাই না বেটায়। ফালিতে যুদি নিজর মিরাশও ফালস না, নিজর মিরাশ নাই যুদি তে কিতার লাগি গরু ফালিতে বেটা? गजब बेइज्जती है। দেখরায় নি গিয়া আমার একদম লেংটা করি থইয়া গেছে গি। হুরু বালা উনি যুদি গরু এগু ছাড়িয়া থইয়া যাইতো নায়, তে আমি আইজ বেইজ্জত অই না। আর যেগুর মনে কয় ওগে আইয়া খালি ওগু দেখাইতে, মনে কয় আমারে মারিলিতা খেগুনতে। হুনরায় নি? দে ভাই, আও চাই। ওই! ডাইতে গাড়ি দিয়া হামাইলা নি? কিতা অইছে? তোর হুরু মাংটা কিতা করছে জানোস নি? কিতা করছে? গরু ওগু ছাড়িয়া থইয়া আইছে খেগুর বন্ধ, হে বুলে ডুলাইয়া দিছে ইগু। বসনর খেতো গিয়া একদম গুয়া গাছ সাফ সাফে খাইছে। বেটা আইছে অনে বিচার লইয়া আইয়া আমারে উবস্ত লেংটা করিয়া থইয়া গেছে, ওলা বেইজ্জত করছে। এখানে এখন। আমি এখন কিতা কইতাম খানো গেছে? ও চাচা! চাচা! ও! ও ভাই, আও চাইন। কে রে বো? চাচা, আমি। ও মনে হয় খেগু আই গেছে আর। কিতা বা, কিতা অইছে? কিতা অইছে নি চাচা? ওই দেখো। দেখিয়ার তুই চকুত কিতা অইছে বেটা? ইটা তো তুমার ফুয়ায় পাথর দি ইটা মারিয়া। এখন ফুয়া খানো গেছে? খানো গেছে, আমি কিতা কইতাম? ওগুর বিচার করিলাইও, ইটা একটা দুইটা বিচার না, আস্তা গাঁও তার দায় আটা যায় না। কুনদিন খাইকে লাত মারি মারিয়া ফালাই দিবো। আচ্ছা, যা বাবা, যা, আমি বিচার করমু। যতক্ষণ করা লাগে করমু, যা। আচ্ছা, অইবো। এই গুলামর ফুয়াইন্তে তো আমারে একদম বেড়া বাজাইয়া হারছে। দুগু এগু না খাইলে শান্তি অইতো না, গুলামর বাইচ্চা নাই। হ্যালো বিছিনা, কাইল রাইত নানি তোর মার লগে যেবলা তোরে নানি পার্কো দেখছি, ডাইরেক্ট আমার দিল কুড়ি গেছে। জানোস না? হ্যালো। আচ্ছা, তুই অত সুন্দর হাড়ি কেন কুনদিন লইলি? আর তুই কুনদিন যাইতে আমার লগে পার্কো ঘুরাত? ওই গুলামর ফুড়ি, গুলামর ফুড়ি, ফুয়াইন বানাইতে বানাইতে কিতা করছ? অনো দেখ, মাইজলা মাংটা, অনো বইয়া বদমাশি মাতের ফোনো। হেগুর লগে মাতে। ও ভাই, আর তুই দেখবে। কিতা লাগি দিতে না বে? আমি কিতা তোরে কিতা সুখ দিতে পারতাম না নি? আর আমার তনে তোরে কিগে বালা সুখ দিলাইবো? আচ্ছা অইবো সোনা, আচ্ছা অইবো মনা। তুমার আব্বা আম্মারে কইও আমার সালাম, তুমার আব্বারে কইও আমার সালাম, তুমার আম্মারে কইও আমার সালাম। ধর, ধর, ধর।